안녕하세요. 영하나의 책라디오에 오신 여러분 반갑습니다. 저는 영하나입니다. 오늘 영하나의 책라디오에서 소개해드릴 42번째 책, 오스카 와일드의 행복한 왕자입니다. 워낙 유명한 동화라서 아마 어릴 때 다들 세계 명작 동화 시리즈 중 하나로 읽어보셨을 거예요. 아일랜드 작가인 오스카 와일드에게는 아들이 둘이 있었습니다. 워낙 아이들을 좋아한 데다 모든 아버지는 자녀를 위해 옛 이야기 하나쯤은 써야 한다고 자주 말했다고 하네요. 그는 아들들에게 책을 읽어주면서 동화를 구상했는데요. 그렇게 세상에 나온 첫 동화집이 바로 행복한 왕자와 다른 이야기들이고요. 그 동화집에 수록된 작품 중 하나가 바로 오늘 읽어드릴 행복한 왕자입니다. 행복한 왕자는 가난한 사람들을 위해 자신을 희생하는 왕자와 제비의 사랑 이야기로 당시 영국 현실 사회의 물질주의와 부조리를 비판함과 동시에 인간에 대한 연민이 담긴 시선을 간결하고 아름다운 문체로 그려냈다는 평을 받고 있습니다. 아마 여러분께서는 이 작품을 내용이 압축된 그림책으로 많이 접하셨을 거예요. 저 역시 그랬고, 그래서 이번에 처음으로 번역된 작품을 읽어봤거든요. 그랬더니 정말 느낌이 색달랐고, 여러 가지 부분에서 더 많은 생각을 하게 만드는 작품이었습니다. 내용이 짧기 때문에 오늘은 행복한 왕자 전체를 완독해 드리도록 하겠습니다. 그럼 지금부터 함께 읽어보실까요? 도시 높은 곳, 높다란 기둥 위에 행복한 왕자의 동상이 서 있었다. 온몸은 순금으로 뒤덮이고 눈에는 빛나는 사파이어 2개가, 칼자루에는 반짝이는 커다란 빨간색 루비가 박혀 있었다. 사람들은 행복한 왕자의 동상을 보며 무척이나 놀라워했다. 풍향계만큼이나 아름답군. 시의원 한 명은 이렇게 말했다. 그 사람은 자신의 예술적 취향을 사람들이 높이 평가해 주기를 바랐다. 그다지 쓸모는 없지만 말이오. 시의원은 사람들이 자신을 실용적이지 않은 사람으로 생각할까봐 걱정스러워 덧붙였다. 시의원은 꽤 실용적인 사람이었다. 행복한 왕자를 보렴. 행복한 왕자는 무슨 일이 있어도 눈물을 흘릴 생각은 안 해. 한 사려 깊은 엄마는 떼쓰며 우는 아이에게 이렇게 말했다. 이 세상에 저렇게 행복한 사람이 있다는 게 기쁘군. 절망에 빠진 한 남자는 멋진 동상을 바라보며 중얼거렸다. 정말 천사처럼 보여요. 선홍색 망토와 깨끗한 흰색 앞치마를 두른 보육원 아이들이 대성당에서 나오며 말했다. 너희가 그걸 어떻게 아니? 너희는 천사를 본 적도 없는데. 수학 선생님이 말했다. 아, 꿈에서 볼 수 있는걸요. 아이들의 대답에 수학 선생님은 얼굴을 찡그리고는 엄한 표정을 지었다. 아이들의 몽상이 못마땅했기 때문이다. 어느 날 밤, 이 도시에 작은 제비 한 마리가 날아들었다. 친구들은 모두 6주 전에 이집트로 떠났지만 이 제비는 홀로 남았다. 무척이나 아름다운 갈대와 사랑에 빠졌기 때문이다. 이른 봄, 제비는 커다란 노란색 나방 한 마리를 쫓아 강가로 날아가다 갈대를 만났다. 갈대의 호리호리한 허리에 흠뻑 빠진 제비는 갈대에게 말을 걸었다. 널 사랑해도 될까? 제비는 돌려 말하는 걸 싫어했다. 갈대는 대답 대신 제비한테 깍듯이 인사했다. 그러자 제비는 갈대 곁을 날고 또 날았다. 그러고는 날개로 물을 어루만지며 은빛 파문을 일으켰다. 제비는 그렇게 갈대의 관심을 끌었다. 제비의 구애는 여름 내내 이어졌다. 정말 웃기는 집착이야. 갈대는 돈 한 푼 없는 데다 친척이 너무 많아. 다른 제비들이 제잘거렸다.
정말로 강가에 갈대가 많았다. 가을이 다가오자 제비들은 모두 떠나가 버렸다. 홀로 남은 제비는 외로웠다. 게다가 자신이 사랑하는 갈대가 슬슬 지겨워졌다. 갈대는 말 한마디 안 해. 나는 갈대가 바람둥이일까봐 두려워. 항상 바람과 시시덕거리잖아. 정말로 바람이 불 때마다 갈대는 우아하게 몸을 굽혀 인사했다. 갈대가 한 군데서만 지낸다는 건 받아들이겠어. 하지만 나는 여행을 무척 좋아해. 그러니까 내 아내도 여행을 좋아해야 해. 제비가 갈대에게 말했다. 나랑 같이 멀리 떠나지 않을래? 하지만 갈대는 고개를 저었다. 갈대는 자기 집을 무척 좋아했다. 너는 나를 하찮게 여겨. 나는 피라미드로 떠날 거야. 잘 있어. 제비는 이렇게 소리치고는 곧장 날아가 버렸다. 제비는 하루 종일 날았다. 그러다 밤이 되어 이 도시에 도착했다. 어디서 쉴까? 이 도시에 마땅한 곳이 있으면 좋겠는데. 제비는 쉴 곳을 찾아 두리번댔다. 그때 제비 눈에 높은 기둥 위에 있는 동상이 보였다. 저기서 쉬어야겠어. 정말 근사한 곳이야. 신선한 공기도 마음껏 마실 수 있겠는걸? 제비는 행복한 왕자의 발치에 자리를 잡았다. 황금 잠자리가 생겼네. 제비는 주변을 둘러보며 나지막이 혼잣말을 했다. 그러고는 잠잘 준비를 했다. 그런데 제비가 고개를 날개에 대자마자 커다란 물방울 하나가 톡 떨어졌다. 정말 신기한 일이네. 하늘에는 구름 한 점 없고 별은 초롱초롱 밝은데 비가 내리다니. 북유럽 날씨는 정말 끔찍해. 참, 갈대는 비를 좋아했어. 비가 자기 몸에 좋았으니까. 갈대는 역시 이기적이야. 제비가 소리쳤다. 그때 한 방울이 또 떨어져 내렸다. 비를 피할 수 없다면 동상이 무슨 소용이야? 괜찮은 굴뚝이라도 찾아봐야겠다. 제비는 날아갈 채비를 했다. 그런데 제비가 날개를 펴기도 전에 세 번째 물방울이 톡 떨어졌다. 제비는 하늘을 올려다보았다. 제비는 보았다. 아, 제비가 뭘 봤을까? 행복한 왕자의 두 눈에 그렁그렁 맺힌 눈물이 황금뺨을 타고 주룩주룩 흘러내렸다. 별빛을 받은 왕자의 얼굴은 너무나 아름다워서 이 작은 제비는 동정심이 일었다. 너는 누구니? 제비가 물었다. 나는 행복한 왕자야. 그런데 왜 울고 있지? 너 때문에 내가 흠뻑 젖었잖아. 제비의 물음에 동상이 대답했다. 내가 인간의 심장을 품고 살아있을 때 나는 눈물이 뭔지 알지 못했어. 슬픔 따위는 감히 들어오지 못하는 궁전에서 살았거든. 낮에는 정원에서 친구들과 놀고 저녁에는 대연회장에서 춤을 추었지. 정원 주변은 아주 높은 벽으로 둘러쳐 있었어. 나는 벽 너머에 뭐가 있는지 물어볼 생각조차 하지 않았지. 나를 둘러싼 모든 게 너무나 아름다웠거든. 신하들은 나를 행복한 왕자라 불렀어. 나는 정말 행복했어. 그 시절 내가 느꼈던 기쁨이 행복이라면 나는 행복했지. 나는 그렇게 살다 죽었어. 내가 죽자 사람들은 나를 여기 높은 곳에 세웠어. 나는 이곳에서 도시의 모든 추함과 모든 불행을 볼 수 있었어. 심장이 비록 나부로 되어 있었지만 눈물이 나는 건 어쩔 수 없었지. 뭐? 저 동상의 심장이 순금이 아니라고? 제비는 혼잣말을 했다. 제비는 무척 예의가 발랐기에 속마음을 그대로 드러내지는 않았다. 저 멀리 좁은 골목에 가난한 집이 한 채 있어. 열린 창문 사이로 한 여자가 탁자에 앉아있는 게 보여. 얼굴은 홀쭉하게 야위었어. 손은 바늘에 자주 찔려 거칠고 시뻘게. 그 여자는 재봉사거든.
그 여자는 여왕이 총애하는 시녀가 궁중무도회에서 입을 비단 드레스에 시계꽃을 수놓고 있어. 방구석 침대에는 여자의 어린 아들이 알아누워 있고 열이 펄펄 끓는 아이는 오렌지를 달라고 칭얼대. 하지만 여자는 강에서 떠온 물 말고는 아들에게 먹일 게 없어. 그래서 여자는 지금 울고 있지. 제비야, 제비야, 사랑스러운 제비야. 내 칼자루에 박힌 루비를 빼내 저 여자에게 가져다 주지 않을래? 내 다리가 여기 꽉 박혀 있어서 나는 꼼짝할 수가 없거든. 동상이 부드러운 목소리로 나지막이 말했다. 나는 이집트로 가려고 기다리고 있어. 내 친구들은 나일강을 이리저리 날아다니며 커다란 연꽃과 이야기를 나누고 있어. 곧 친구들은 위대한 왕의 무덤에 가서 잠을 잘 거야. 왕은 무덤 속에 있는 관 안에 누워있지. 노란색 리넨으로 몸을 감싸고 향신료로 방부 처리를 해놨어. 목에는 담록색 옥 목걸이를 걸었는데 두 손은 시든 나뭇잎 같아. 제비가 대답했다. 제비야, 제비야, 사랑스러운 제비야. 하룻밤만 내 곁에서 내 심부름꾼이 되어주지 않을래? 저 아이는 너무 목이 말라. 그래서 아이 엄마는 너무 슬퍼. 왕자가 말했다. 나는 남자 녀석들을 좋아하지 않아. 지난 여름 내가 강가에 머물 때 말이야. 버르장머리 없는 녀석 둘이 있었어. 방앗간집 아이들이었는데 늘 내게 돌을 던져댔어. 물론 나를 제대로 맞추지는 못했지. 우리 제비는 재빨리 날아서 그런 일을 당하지 않거든. 게다가 나는 민첩함이 타고났지. 어쨌거나 아이들의 그런 행동은 틀림없이 무례한 짓이야. 제비의 대답에 행복한 왕자는 엄청 슬퍼 보였다. 순간 작은 제비는 가여운 생각이 들었다. 이곳은 무척 춥지만 하룻밤만 네 곁에 머물며 네 심부름을 해줄게. 제비가 말했다. 고마워, 사랑스러운 제비야. 제비는 왕자의 부탁대로 왕자의 칼자루에서 커다란 루비를 빼내 부리에 물고는 멀리 날아갔다. 제비가 대성당 탑을 지나갈 때 대성당 탑에는 하얀색 대리석 천사가 한창 조각되고 있었다. 제비가 궁전을 지날 때는 춤추는 소리가 들려왔다. 아름다운 소녀가 사랑하는 사람과 함께 발코니 밖으로 나왔다. 별이 참 아름답네요. 사랑의 힘은 정말 대단해요. 연인이 소녀에게 말했다. 궁중 무도회에 늦지 않게 드레스가 준비되면 정말 좋겠어요. 드레스에 시계꽃을 수놓아달라고 말해뒀어요. 그런데 재봉사가 어찌나 게으른지. 소녀가 대답했다. 제비는 강 위를 지나다가 배의 돛대에 등불이 매달린 걸 보았다. 유대인 거리 게토 위를 지날 때는 늙은 유대인들이 서로 흥정하며 구리저울에 돈을 재는 모습도 보았다. 드디어 제비는 그 가난한 집에 도착해 집 안을 들여다봤다. 소녀는 침대에서 이리저리 몸을 뒤척였다. 피곤에 지친 엄마는 깜빡 잠이 들었다. 제비는 통통 뛰어가 탁자 위로 갔다. 그러고는 여자의 골무 옆에 커다란 루비를 올려놓았다. 제비는 침대 주위를 조심스럽게 날며 두 날개로 소년의 이마에 부채질을 해주었다. 열이 좀 내린 것 같아. 몸이 좀 나아지려나 봐. 소녀는 이렇게 말하고는 달콤한 잠에 빠져들었다. 제비는 행복한 왕자에게 날아와 부탁한 일을 했다고 알렸다. 정말 희한하게도 지금 꽤 따뜻한 기분이야. 날씨가 이렇게 추운데 말이야. 네가 좋은 일을 해서 그렇지. 왕자가 말했다. 작은 제비는 왕자가 한 그 말에 대해 곰곰 생각을 하다 이내 잠이 들었다. 제비는 생각을 하면 늘 졸음이 몰려왔다. 날이 밝자 제비는 강으로 날아가 목욕을 했다. 정말 진기한 현상이야. 겨울에 제비라니. 새를 연구하는 교수가 다리를 건너며 말했다. 교수는 자기가 본 것을 지역 신문에 자세히 적어보냈다.
많은 사람이 그 기사를 이야기했다. 그 지역 신문에는 사람들이 이해할 수 없는 기사로 가득했다. 오늘 밤에 나는 이집트로 갈 거야. 제비는 이집트로 갈 생각에 무척 신이 났다. 온갖 공공기념물을 돌아다니고 교회 뾰족탑 꼭대기에서 한참을 앉아 있었다. 제비가 가는 곳마다 참새들이 짹짹 울어대며 이야기를 나누었다. 정말 특이한 손님이야. 참새들의 말에 제비는 무척 흡족했다. 달이 뜨자 제비는 행복한 왕자에게 날아갔다. 내가 이집트에 가면 뭐 부탁할 일 없어? 나는 이제 떠날 거야. 제비가 말했다. 제비야, 제비야, 사랑스러운 제비야. 하룻밤만 더 내 곁에 머물러 줄 수 없겠니? 친구들이 이집트에서 나를 기다리고 있어. 내일 친구들은 나일강 제2폭포로 날아갈 거야. 그곳 파피루스 밭에는 하마가 누워있고 커다란 화강암 왕자 위에는 mem논 왕이 앉아있어. mem논 왕은 밤새도록 별을 바라봐. 그러다 새벽별이 빛나면 기쁨의 함성을 지르고는 아무 말도 안 해. 한낮에는 누런 사자들이 물가로 어슬렁어슬렁 내려가 물을 마셔. 사자의 눈은 녹주석을 닮고 사자의 울음소리는 폭포소리보다 더 시끄러워. 제비야, 제비야, 사랑스러운 제비야. 도시 저 멀리 젊은이 하나가 다락방에 있는 게 보여. 젊은이는 종이가 수북이 쌓인 책상에 앉아 있어. 옆에 놓인 큰 컵에는 시든 제비꽃 한 다발이 담겨 있어. 그 젊은이는 갈색 곱슬머리에 입술은 석류만큼이나 붉어. 커다란 눈동자는 꿈을 꾸는 듯해. 젊은이는 극장 감독에게 줄 희곡을 끝마치려 애쓰고 있어. 하지만 너무 추워서 더 이상 글을 쓸 수 없어. 난로 받침수에 불이 꺼져 있거든. 게다가 젊은이는 배가 너무 고파 기절하기 직전이야. 왕자가 부탁했다. 알았어. 하룻밤만 더 네 곁에 있어줄게. 내가 그 사람한테 루비를 또 가져다 주면 되는 거야? 마음이 따뜻해진 제비가 물었다. 아, 루비는 이제 없어. 남은 건 두 눈뿐이야. 두 눈에는 진귀한 사파이어가 박혀있단다. 수천 년 전에 인도에서 가져왔지. 사파이어 하나를 뽑아 젊은이에게 가져다 줘. 그러면 젊은이는 그걸 보석상에 팔아 음식과 장작을 사서 희곡을 마무리할 수 있을 거야. 왕자가 말했다. 친애하는 왕자, 나는 그럴 수 없어. 제비가 흐느끼며 말했다. 제비야, 제비야, 사랑스러운 제비야. 내 부탁을 들어줘. 결국 제비는 왕자의 사파이어 눈동자를 뽑아 젊은이의 다락방으로 날아갔다. 제비는 지붕에 난 구멍을 통해 재빨리 방 안으로 들어갔다. 젊은이는 두 손으로 머리를 감싸쥐고 있어서 새의 날갯짓 소리를 듣지 못했다. 문득 고개를 들어보니 아름다운 사파이어가 시든 제비꽃 위에 놓여 있었다. 누군가 나를 인정해주기 시작했어. 나를 흠모하는 누군가가 보낸 게 틀림없어. 이제 희곡을 완성할 수 있겠어. 젊은이는 무척 행복해 보였다. 다음 날 제비는 항구로 날아갔다. 커다란 배의 돛대 위에 앉아 선원들이 짐칸에서 커다란 상자를 밧줄로 꺼내는 모습을 지켜보았다. 영차! 선원들은 상자를 올릴 때마다 소리쳤다. 나는 이집트로 갈 거야. 제비가 소리쳤지만 아무도 신경 쓰지 않았다. 달이 떠오르자 제비는 행복한 왕자에게 날아갔다. 작별 인사를 하러 왔어. 제비가 소리쳤다. 제비야, 제비야, 사랑스러운 제비야. 하룻밤만 더 내 곁에 있어주지 않을래? 왕자가 부탁했다. 이제 겨울이야. 곧 차가운 눈이 내릴 거야. 지금 이집트는 초록 야자수에 햇살이 따스하지. 악어가 지늘게 누워 여유롭게 주위를 두리번거리고 내 친구들은 바알베크 신전에 둥지를 틀 거야. 분홍색, 흰색 비둘기들이 내 친구들을 지켜보며 구구 울어대지. 친애하는 왕자, 나는 네 곁을 떠나야 해. 하지만 너를 절대 잊지 않을게.
내년 봄에는 아름다운 보석 2개를 가져와 네가 내어준 그 자리에 다시 놓아줄게. 루비는 붉은 장미보다 더 붉을 거야. 사파이어는 드넓은 바다만큼 푸를 거야. 제비가 대답했다. 저 아래 광장에 어린 성냥팔이 소녀가 서 있어. 성냥을 도랑에 빠뜨리는 바람에 모두 못 쓰게 되었단다. 집에 돈을 가져가지 못하면 아버지는 소녀를 때릴 거야. 그래서 소녀는 지금 흐느끼고 있어. 신발도 없고 양말도 없어. 그 작은 머리에는 아무것도 쓰고 있지 않아. 나머지 내 사파이어 눈동자를 뽑아 저 소녀에게 가져다 주렴. 그러면 아버지가 소녀를 때리지 않을 거야. 행복한 왕자가 말했다. 하룻밤만 더 곁에 머물게. 하지만 네 눈동자를 뽑을 수는 없어. 내가 그렇게 하면 넌 아무것도 못 보게 되잖아. 제비가 말했다. 제비야, 제비야, 사랑스러운 제비야, 내 부탁을 들어줘. 왕자가 간곡히 부탁했다. 제비는 어쩔 수 없었다. 제비는 왕자의 한쪽 사파이어 눈동자를 마저 뽑아물고 재빨리 성냥팔이 소녀에게 날아갔다. 제비는 성냥팔이 소녀의 손에 보석을 떨어뜨렸다. 정말 아름다운 유리 조각이네. 소녀는 이렇게 외치고는 웃으며 집으로 달려갔다. 제비는 왕자에게 돌아와 말했다. 너는 이제 아무것도 볼 수 없구나. 이제 내가 네 곁에 항상 있어줄게. 아니야, 사랑스러운 제비야. 너는 이집트로 가야 해. 가엾은 왕자가 말했다. 나는 항상 네 곁에 있을 거야. 제비는 이렇게 말하고는 왕자의 발 옆에서 잠이 들었다. 다음 날 제비는 하루 종일 왕자의 어깨 위에 앉아 자신이 낯선 땅에서 본 것들을 들려주었다. 나일강 강둑에 길게 줄지어 서서 부리로 금붕어를 잡아먹는 붉은 따오기 이야기, 나이가 많아서 모르는 게 없는 스핑크스 이야기, 두 손에 호박 목걸이를 들고 낙타 옆에서 느릿느릿 걷는 상인들 이야기, 흑단처럼 검고 커다란 수정을 숭배하는 달 산맥의 왕 이야기, 야자수에서 잠을 자는 커다란 초록도마뱀과 그 초록도마뱀에게 벌꿀을 넣은 케이크를 먹이는 20명의 사제들 이야기, 커다란 나뭇잎을 타고 넓은 호수를 항해하며 늘 나비와 티격태격하는 피그미족 사람들에 관한 이야기였다. 사랑스럽고 귀여운 제비야, 내게 정말 멋진 이야기를 들려주는구나. 하지만 그 어떤 이야기보다도 놀라운 건 사람들이 받는 고통에 대한 이야기야. 고통은 정말 커다란 수수께끼야. 사랑스러운 제비야, 큰 도시로 날아가서 거기서 본 것들을 들려주지 않겠니? 제비는 왕자의 부탁대로 큰 도시로 날아갔다. 부자들이 아름다운 집에서 웃고 즐기는 동안 거지들은 문 옆에 앉아 있었다. 제비는 어두운 골목으로 날아갔다. 그곳에는 오랫동안 굶주려 창백해진 아이들이 멍한 눈길로 거리를 바라보고 있었다. 아치형 다리 밑에서는 작은 소년 둘이 서로 팔베개를 한 채 서로를 포근히 감싸 안으며 누워 있었다. 정말 배고파 죽겠어. 소년들이 말했다. 여기 누워 있으면 안 돼. 야경꾼이 외쳤다. 그러자 소년들은 빗속으로 어슬렁어슬렁 걸어갔다. 제비는 왕자에게 날아와 자기가 본 것들을 모두 들려주었다. 그러자 행복한 왕자가 말했다. 내 몸은 순금으로 덮여 있어. 그걸 모두 한 장 한 장 떼어 불쌍한 사람들에게 가져다 줘. 사람들은 늘 황금이 자신을 행복하게 해줄 거라고 생각하거든. 이번에도 제비는 왕자의 부탁대로 순금을 한 장 한 장 떼어냈다. 행복한 왕자는 마침내 칙칙한 잿빛이 되었다. 제비는 떼어낸 순금들을 가난한 사람들에게 가져다 주었다. 아이들의 얼굴에 점점 혈색이 돌았다. 아이들은 거리에서 웃고 떠들며 놀았다. 이제 빵을 먹을 수 있어. 아이들이 소리쳤다. 이윽고 눈이 내렸다. 눈이 내리고 나자 서리가 내렸다. 거리는 마치 은으로 된 세상처럼
반짝반짝 빛났다. 집 처마에는 수정 단검처럼 생긴 기다란 고드름이 대롱대롱 매달렸다. 사람들은 모두 털옷을 입고 돌아다녔다. 아이들은 진홍색 망토를 입고 얼음 위에서 스케이트를 탔다. 불쌍한 작은 제비는 점점 더 추워졌다. 하지만 왕자 곁을 떠나지 않으려 했다. 제비는 왕자를 무척 사랑했다. 제비는 제빵사가 한눈 파는 사이 빵집 문 앞에서 빵 조각을 쪼아먹고 날개를 펄럭이며 자기 몸에 온기를 불어넣었다. 하지만 자신이 곧 죽으리라는 걸 알았다. 제비는 왕자의 어깨에 한 번 날아오를 만큼만 기운이 남아있었다. 잘 있어 친애하는 왕자. 손에 입맞춤해도 될까? 제비가 중얼거렸다. 네가 마침내 이집트로 가게 되어 정말 기뻐, 사랑스러운 제비야. 너는 이곳에 너무 오래 머물러 있었어. 내 입술에 입을 맞춰도 좋아. 나는 너를 무척 사랑하니까. 왕자가 말했다. 나는 이집트로 가지 않아. 나는 죽음의 집으로 갈 거야. 죽음은 잠과 형제라던데. 안 그래? 제비는 이렇게 말하고는 행복한 왕자의 입술에 입을 맞추었다. 그러고는 왕자의 발 옆에 툭 떨어져 숨을 거두었다. 그 순간 동상 안에서 무언가 쩍 갈라지는 기이한 소리가 났다. 마치 뭔가가 부러지는 것 같았다. 나부로 된 심장이 둘로 갈라졌던 것이다. 심장은 끔찍하게도 딱딱한 얼음덩어리 같았다. 다음 날 아침 일찍 시장이 시의원들과 광장을 걷고 있었다. 일행은 높다란 기둥 옆을 지나가다 동상을 올려다보았다. 시장이 말했다. 세상에나, 행복한 왕자가 엄청 초라해 보이는군. 정말 초라해 보이네요. 시의원들도 외쳤다. 시의원들은 늘 시장의 말에 맞장구를 쳤다. 사람들은 위로 올라가 동상을 살펴봤다. 루비가 칼자루에서 떨어져 나갔어. 사파이어 두 눈동자도 사라지고 순금도 다 벗겨져 나갔어. 거짓걸도 이보다 낫겠어. 시장이 솔직히 말했다. 거짓만도 못해요. 시의원들은 그 말을 따라했다. 게다가 발 옆에는 제비 한 마리가 죽어 있어. 새들은 이곳에 와서 죽지 못한다고 발표해야겠소. 마을 서기가 시장의 제안을 받아 적었다. 사람들은 행복한 왕자의 동상을 끌어내렸다. 더 이상 아름답지 않으니 쓸모가 없지. 미술대학 교수가 말했다. 사람들은 동상을 용광로에 넣어 녹였다. 시장은 녹인 쇠붙이로 뭘 할지 결정하려고 회의를 열었다. 물론 다른 동상을 세워야 해. 이번에는 내 동상을 세울 것이다. 아니, 내 동상을 세울 것이요. 시의원들이 제각각 말하며 서로 언쟁을 벌였다. 마지막까지도 사람들은 말다툼을 벌였다. 정말 이상한 일이네. 이 깨진 납덩이 심장은 용광로에 넣어도 녹지를 않아. 그냥 내던져 버려야겠어. 주물 공장의 공장장이 말했다. 그래서 사람들은 납덩이 심장을 쓰레기 더미에 던져버렸다. 그곳에는 죽은 제비도 누워 있었다. 도시에서 가장 귀중한 것 2개를 내게 가져오도록 해라. 하느님이 천사에게 말했다. 천사는 도시로 가서 신에게 드릴 납심장과 죽은 새를 가지고 왔다. 그러자 하느님이 이렇게 말했다. 제대로 잘 골라왔구나. 이 작은 새는 내 천국의 정원에서 영원히 노래 부를 것이다. 행복한 왕자는 내 황금 도시에서 영원히 나를 찬양할 것이다. 도시 높은 곳, 높다란 기둥 위에 행복한 왕자의 동상이 서 있었다. 온몸은 순금으로 뒤덮이고 눈에는 빛나는 사파이어 2개가
칼자루에는 반짝이는 커다란 빨간색 루비가 박혀 있었다. 사람들은 행복한 왕자의 동상을 보며 무척이나 놀라워했다. 풍향계만큼이나 아름답군. 시의원 한 명은 이렇게 말했다. 그 사람은 자신의 예술적 취향을 사람들이 높이 평가해 주기를 바랐다. 그다지 쓸모는 없지만 말이오. 시의원은 사람들이 자신을 실용적이지 않은 사람으로 생각할까봐 걱정스러워 덧붙였다. 시의원은 꽤 실용적인 사람이었다. 행복한 왕자를 보렴. 행복한 왕자는 무슨 일이 있어도 눈물을 흘릴 생각은 안 해. 한 사려 깊은 엄마는 떼쓰며 우는 아이에게 이렇게 말했다. 이 세상에 저렇게 행복한 사람이 있다는 게 기쁘군. 절망에 빠진 한 남자는 멋진 동상을 바라보며 중얼거렸다. 정말 천사처럼 보여요. 선홍색 망토와 깨끗한 흰색 앞치마를 두른 보육원 아이들이 대성당에서 나오며 말했다. 너희가 그걸 어떻게 아니? 너희는 천사를 본 적도 없는데. 수학 선생님이 말했다. 아, 꿈에서 볼 수 있는걸요. 아이들의 대답에 수학 선생님은 얼굴을 찡그리고는 엄한 표정을 지었다. 아이들의 몽상이 못마땅했기 때문이다. 어느 날 밤, 이 도시에 작은 제비 한 마리가 날아들었다. 친구들은 모두 6주 전에 이집트로 떠났지만 이 제비는 홀로 남았다. 무척이나 아름다운 갈대와 사랑에 빠졌기 때문이다. 이른 봄, 제비는 커다란 노란색 나방 한 마리를 쫓아 강가로 날아가다 갈대를 만났다. 갈대의 호리호리한 허리에 흠뻑 빠진 제비는 갈대에게 말을 걸었다. 널 사랑해도 될까? 제비는 돌려 말하는 걸 싫어했다. 갈대는 대답 대신 제비한테 깍듯이 인사했다. 그러자 제비는 갈대 곁을 날고 또 날았다. 그러고는 날개로 물을 어루만지며 은빛 파문을 일으켰다. 제비는 그렇게 갈대의 관심을 끌었다. 제비의 구애는 여름 내내 이어졌다. 정말 웃기는 집착이야. 갈대는 돈 한 푼 없는 데다 친척이 너무 많아. 다른 제비들이 제잘거렸다. 정말로 강가에 갈대가 많았다. 가을이 다가오자 제비들은 모두 떠나가 버렸다. 홀로 남은 제비는 외로웠다. 게다가 자신이 사랑하는 갈대가 슬슬 지겨워졌다. 갈대는 말 한마디 안 해. 나는 갈대가 바람둥이일까봐 두려워. 항상 바람과 시시덕거리잖아. 정말로 바람이 불 때마다 갈대는 우아하게 몸을 굽혀 인사했다. 갈대가 한 군데서만 지낸다는 건 받아들이겠어. 하지만 나는 여행을 무척 좋아해. 그러니까 내 아내도 여행을 좋아해야 해. 제비가 갈대에게 말했다. 나랑 같이 멀리 떠나지 않을래? 하지만 갈대는 고개를 저었다. 갈대는 자기 집을 무척 좋아했다. 너는 나를 하찮게 여겨. 나는 피라미드로 떠날 거야. 잘 있어. 제비는 이렇게 소리치고는 곧장 날아가 버렸다. 제비는 하루 종일 날았다. 그러다 밤이 되어 이 도시에 도착했다. 어디서 쉴까? 이 도시에 마땅한 곳이 있으면 좋겠는데. 제비는 쉴 곳을 찾아 두리번댔다. 그때 제비 눈에 높은 기둥 위에 있는 동상이 보였다. 저기서 쉬어야겠어. 정말 근사한 곳이야. 신선한 공기도 마음껏 마실 수 있겠는걸? 제비는 행복한 왕자의 발치에 자리를 잡았다. 황금 잠자리가 생겼네. 제비는 주변을 둘러보며 나지막이 혼잣말을 했다. 그러고는 잠잘 준비를 했다. 그런데 제비가 고개를 날개에 대자마자 커다란 물방울 하나가 톡 떨어졌다. 정말 신기한 일이네. 하늘에는 구름 한 점 없고 별은 초롱초롱 밝은데 비가 내리다니.
북유럽 날씨는 정말 끔찍해. 참, 갈 때는 비를 좋아했어. 비가 자기 몸에 좋았으니까. 갈 때는 역시 이기적이야. 제비가 소리쳤다. 그때 한 방울이 또 떨어져 내렸다. 비를 피할 수 없다면 동상이 무슨 소용이야? 괜찮은 굴뚝이라도 찾아봐야겠다. 제비는 날아갈 채비를 했다. 그런데 제비가 날개를 펴기도 전에 세 번째 물방울이 톡 떨어졌다. 제비는 하늘을 올려다보았다. 제비는 보았다. 아, 제비가 뭘 봤을까? 행복한 왕자의 두 눈에 그렁그렁 맺힌 눈물이 황금뺨을 타고 주룩주룩 흘러내렸다. 별빛을 받은 왕자의 얼굴은 너무나 아름다워서 이 작은 제비는 동정심이 일었다. 너는 누구니? 제비가 물었다. 나는 행복한 왕자야. 그런데 왜 울고 있지? 너 때문에 내가 흠뻑 젖었잖아. 제비의 물음에 동상이 대답했다. 내가 인간의 심장을 품고 살아있을 때 나는 눈물이 뭔지 알지 못했어. 슬픔 따위는 감히 들어오지 못하는 궁전에서 살았거든. 낮에는 정원에서 친구들과 놀고 저녁에는 대연회장에서 춤을 추었지. 정원 주변은 아주 높은 벽으로 둘러쳐 있었어. 나는 벽 너머에 뭐가 있는지 물어볼 생각조차 하지 않았지. 나를 둘러싼 모든 게 너무나 아름다웠거든. 신하들은 나를 행복한 왕자라 불렀어. 나는 정말 행복했어. 그 시절 내가 느꼈던 기쁨이 행복이라면 나는 행복했지. 나는 그렇게 살다 죽었어. 내가 죽자 사람들은 나를 여기 높은 곳에 세웠어. 나는 이곳에서 도시의 모든 추함과 모든 불행을 볼 수 있었어. 심장이 비록 나부로 되어 있었지만 눈물이 나는 건 어쩔 수 없었지. 뭐? 저 동상의 심장이 순금이 아니라고? 제비는 혼잣말을 했다. 제비는 무척 예의가 발랐기에 속마음을 그대로 드러내지는 않았다. 저 멀리 좁은 골목에 가난한 집이 한 채 있어. 열린 창문 사이로 한 여자가 탁자에 앉아 있는 게 보여. 얼굴은 홀쭉하게 야위었어. 손은 바늘에 자주 찔려 거칠고 시뻘게. 그 여자는 재봉사거든. 그 여자는 여왕이 총애하는 시녀가 궁중무도회에서 입을 비단 드레스에 시계꽃을 수놓고 있어. 방구석 침대에는 여자의 어린 아들이 알아 누워 있고 열이 펄펄 끓는 아이는 오렌지를 달라고 칭얼대. 하지만 여자는 강에서 떠온 물 말고는 아들에게 먹일 게 없어. 그래서 여자는 지금 울고 있지. 제비야, 제비야, 사랑스러운 제비야. 내 칼자루에 박힌 루비를 빼내 저 여자에게 가져다 주지 않을래? 내 다리가 여기 꽉 박혀 있어서 나는 꼼짝할 수가 없거든. 동상이 부드러운 목소리로 나지막이 말했다. 나는 이집트로 가려고 기다리고 있어. 내 친구들은 나일강을 이리저리 날아다니며 커다란 연꽃과 이야기를 나누고 있어. 곧 친구들은 위대한 왕의 무덤에 가서 잠을 잘 거야. 왕은 무덤 속에 있는 관 안에 누워있지. 노란색 리넨으로 몸을 감싸고 향신료로 방부 처리를 해놨어. 목에는 담록색 옥 목걸이를 걸었는데 두 손은 시든 나뭇잎 같아. 제비가 대답했다. 제비야, 제비야, 사랑스러운 제비야. 하룻밤만 내 곁에서 내 심부름꾼이 되어주지 않을래? 저 아이는 너무 목이 말라. 그래서 아이 엄마는 너무 슬퍼. 왕자가 말했다. 나는 남자 녀석들을 좋아하지 않아. 지난 여름 내가 강가에 머물 때 말이야. 버르장머리 없는 녀석 둘이 있었어. 방앗간집 아이들이었는데 늘 내게 돌을 던져댔어. 물론 나를 제대로 맞추지는 못했지. 우리 제비는 재빨리 날아서 그런 일을 당하지 않거든. 게다가 나는 민첩함이 타고났지. 어쨌거나 아이들의 그런 행동은 틀림없이 무례한 짓이야. 제비의 대답에 행복한 왕자는 엄청 슬퍼 보였다. 순간 작은 제비는 가여운 생각이 들었다.
이곳은 무척 춥지만 하룻밤만 네 곁에 머물며 네 심부름을 해줄게. 제비가 말했다. 고마워, 사랑스러운 제비야. 제비는 왕자의 부탁대로 왕자의 칼자루에서 커다란 루비를 빼내 부리에 물고는 멀리 날아갔다. 제비가 대성당 탑을 지나갈 때 대성당 탑에는 하얀색 대리석 천사가 한창 조각되고 있었다. 제비가 궁전을 지날 때는 춤추는 소리가 들려왔다. 아름다운 소녀가 사랑하는 사람과 함께 발코니 밖으로 나왔다. 별이 참 아름답네요. 사랑의 힘은 정말 대단해요. 연인이 소녀에게 말했다. 궁중 무도회에 늦지 않게 드레스가 준비되면 정말 좋겠어요. 드레스에 시계꽃을 수놓아 달라고 말해뒀어요. 그런데 재봉사가 어찌나 게으른지. 소녀가 대답했다. 제비는 강 위를 지나다가 배의 돛대에 등불이 매달린 걸 보았다. 유대인 거리 게토 위를 지날 때는 늙은 유대인들이 서로 흥정하며 구리저울에 돈을 재는 모습도 보았다. 드디어 제비는 그 가난한 집에 도착해 집 안을 들여다봤다. 소녀는 침대에서 이리저리 몸을 뒤척였다. 피곤에 지친 엄마는 깜빡 잠이 들었다. 제비는 통통 뛰어가 탁자 위로 갔다. 그러고는 여자의 골무 옆에 커다란 루비를 올려놓았다. 제비는 침대 주위를 조심스럽게 날며 두 날개로 소년의 이마에 부채질을 해주었다. 열이 좀 내린 것 같아 몸이 좀 나아지려나 봐. 소녀는 이렇게 말하고는 달콤한 잠에 빠져들었다. 제비는 행복한 왕자에게 날아와 부탁한 일을 했다고 알렸다. 정말 희한하게도 지금 꽤 따뜻한 기분이야. 날씨가 이렇게 추운데 말이야. 네가 좋은 일을 해서 그렇지. 왕자가 말했다. 작은 제비는 왕자가 한 그 말에 대해 곰곰 생각을 하다 이내 잠이 들었다. 제비는 생각을 하면 늘 졸음이 몰려왔다. 날이 밝자 제비는 강으로 날아가 목욕을 했다. 정말 진기한 현상이야. 겨울에 제비라니. 새를 연구하는 교수가 다리를 건너며 말했다. 교수는 자기가 본 것을 지역 신문에 자세히 적어보냈다. 많은 사람이 그 기사를 이야기했다. 그 지역 신문에는 사람들이 이해할 수 없는 기사로 가득했다. 오늘 밤에 나는 이집트로 갈 거야. 제비는 이집트로 갈 생각에 무척 신이 났다. 온갖 공공기념물을 돌아다니고 교회 뾰족탑 꼭대기에서 한참을 앉아 있었다. 제비가 가는 곳마다 참새들이 짹짹 울어대며 이야기를 나누었다. 정말 특이한 손님이야. 참새들의 말에 제비는 무척 흡족했다. 달이 뜨자 제비는 행복한 왕자에게 날아갔다. 내가 이집트에 가면 뭐 부탁할 일 없어? 나는 이제 떠날 거야. 제비가 말했다. 제비야, 제비야, 사랑스러운 제비야. 하룻밤만 더 내 곁에 머물러 줄 수 없겠니? 친구들이 이집트에서 나를 기다리고 있어. 내일 친구들은 나일강 제2폭포로 날아갈 거야. 그곳 파피루스 밭에는 하마가 누워있고 커다란 화강암 왕자 위에는 mem논 왕이 앉아있어. mem논 왕은 밤새도록 별을 바라봐. 그러다 새벽별이 빛나면 기쁨의 함성을 지르고는 아무 말도 안 해. 한낮에는 누런 사자들이 물가로 어슬렁어슬렁 내려가 물을 마셔. 사자의 눈은 녹주석을 닮고 사자의 울음소리는 폭포소리보다 더 시끄러워. 제비야, 제비야, 사랑스러운 제비야. 도시 저 멀리 젊은이 하나가 다락방에 있는 게 보여. 젊은이는 종이가 수북이 쌓인 책상에 앉아 있어. 옆에 놓인 큰 컵에는 시든 제비꽃 한 다발이 담겨 있어. 그 젊은이는 갈색 곱슬머리에 입술은 석류만큼이나 붉어. 커다란 눈동자는 꿈을 꾸는 듯해. 젊은이는 극장 감독에게 줄 희곡을 끝마치려 애쓰고 있어. 하지만 너무 추워서 더 이상 글을 쓸 수 없어.
난로 받침소에 불이 꺼져 있거든. 게다가 젊은이는 배가 너무 고파 기절하기 직전이야. 왕자가 부탁했다. 알았어. 하룻밤만 더 네 곁에 있어줄게. 내가 그 사람한테 루비를 또 가져다 주면 되는 거야? 마음이 따뜻해진 제비가 물었다. 아, 루비는 이제 없어. 남은 건 두 눈뿐이야. 두 눈에는 진귀한 사파이어가 박혀 있단다. 수천 년 전에 인도에서 가져왔지. 사파이어 하나를 뽑아 젊은이에게 가져다 줘. 그러면 젊은이는 그걸 보석상에 팔아 음식과 장작을 사서 희곡을 마무리할 수 있을 거야. 왕자가 말했다. 친애하는 왕자, 나는 그럴 수 없어. 제비가 흐느끼며 말했다. 제비야, 제비야, 사랑스러운 제비야, 내 부탁을 들어줘. 결국 제비는 왕자의 사파이어 눈동자를 뽑아 젊은이의 다락방으로 날아갔다. 제비는 지붕에 난 구멍을 통해 재빨리 방 안으로 들어갔다. 젊은이는 두 손으로 머리를 감싸쥐고 있어서 새의 날갯짓 소리를 듣지 못했다. 문득 고개를 들어보니 아름다운 사파이어가 시든 제비꽃 위에 놓여 있었다. 누군가 나를 인정해주기 시작했어. 나를 흠모하는 누군가가 보낸 게 틀림없어. 이제 희곡을 완성할 수 있겠어. 젊은이는 무척 행복해 보였다. 다음 날 제비는 항구로 날아갔다. 커다란 배의 돛대 위에 앉아 선원들이 짐칸에서 커다란 상자를 밧줄로 꺼내는 모습을 지켜보았다. 영차! 선원들은 상자를 올릴 때마다 소리쳤다. 나는 이집트로 갈 거야. 제비가 소리쳤지만 아무도 신경 쓰지 않았다. 달이 떠오르자 제비는 행복한 왕자에게 날아갔다. 작별 인사를 하러 왔어. 제비가 소리쳤다. 제비야, 제비야, 사랑스러운 제비야. 하룻밤만 더 내 곁에 있어주지 않을래? 왕자가 부탁했다. 이제 겨울이야. 곧 차가운 눈이 내릴 거야. 지금 이집트는 초록 야자수에 햇살이 따스하지. 악어가 지늘게 누워 여유롭게 주위를 두리번거리고 내 친구들은 바알베크 신전에 둥지를 틀 거야. 분홍색, 흰색 비둘기들이 내 친구들을 지켜보며 구구 울어대지. 친애하는 왕자, 나는 네 곁을 떠나야 해. 하지만 너를 절대 잊지 않을게. 내년 봄에는 아름다운 보석 2개를 가져와 네가 내어준 그 자리에 다시 놓아줄게. 루비는 붉은 장미보다 더 붉을 거야. 사파이어는 드넓은 바다만큼 푸를 거야. 제비가 대답했다. 저 아래 광장에 어린 성냥팔이 소녀가 서 있어. 성냥을 도랑에 빠뜨리는 바람에 모두 못 쓰게 되었단다. 집에 돈을 가져가지 못하면 아버지는 소녀를 때릴 거야. 그래서 소녀는 지금 흐느끼고 있어. 신발도 없고 양말도 없어. 그 작은 머리에는 아무것도 쓰고 있지 않아. 나머지 내 사파이어 눈동자를 뽑아 저 소녀에게 가져다 주렴. 그러면 아버지가 소녀를 때리지 않을 거야. 행복한 왕자가 말했다. 하룻밤만 더 곁에 머물게. 하지만 네 눈동자를 뽑을 수는 없어. 내가 그렇게 하면 넌 아무것도 못 보게 되잖아. 제비가 말했다. 제비야, 제비야, 사랑스러운 제비야, 내 부탁을 들어줘. 왕자가 간곡히 부탁했다. 제비는 어쩔 수 없었다. 제비는 왕자의 한쪽 사파이어 눈동자를 마저 뽑아 물고 재빨리 성냥팔이 소녀에게 날아갔다. 제비는 성냥팔이 소녀의 손에 보석을 떨어뜨렸다. 정말 아름다운 유리 조각이네. 소녀는 이렇게 외치고는 웃으며 집으로 달려갔다. 제비는 왕자에게 돌아와 말했다. 너는 이제 아무것도 볼 수 없구나. 이제 내가 네 곁에 항상 있어줄게. 아니야, 사랑스러운 제비야. 너는 이집트로 가야 해. 가엾은 왕자가 말했다. 나는 항상 네 곁에 있을 거야. 제비는 이렇게 말하고는 왕자의 발 옆에서 잠이 들었다.
다음 날 제비는 하루 종일 왕자의 어깨 위에 앉아 자신이 낯선 땅에서 본 것들을 들려주었다. 나일강 강둑에 길게 줄지어 서서 부리로 금붕어를 잡아먹는 붉은 따오기 이야기. 나이가 많아서 모르는 게 없는 스핑크스 이야기. 두 손에 호박 목걸이를 들고 낙타 옆에서 느릿느릿 걷는 상인들 이야기. 흑단처럼 검고 커다란 수정을 숭배하는 달 산맥의 왕 이야기. 야자수에서 잠을 자는 커다란 초록도마뱀과 그 초록도마뱀에게 벌꿀을 넣은 케이크를 먹이는 20명의 사제들 이야기. 커다란 나뭇잎을 타고 넓은 호수를 항해하며 늘 나비와 티격태격하는 피그미족 사람들에 관한 이야기였다. 사랑스럽고 귀여운 제비야, 내게 정말 멋진 이야기를 들려주는구나. 하지만 그 어떤 이야기보다도 놀라운 건 사람들이 받는 고통에 대한 이야기야. 고통은 정말 커다란 수수께끼야. 사랑스러운 제비야, 큰 도시로 날아가서 거기서 본 것들을 들려주지 않겠니? 제비는 왕자의 부탁대로 큰 도시로 날아갔다. 부자들이 아름다운 집에서 웃고 즐기는 동안 거지들은 문 옆에 앉아 있었다. 제비는 어두운 골목으로 날아갔다. 그곳에는 오랫동안 굶주려 창백해진 아이들이 멍한 눈길로 거리를 바라보고 있었다. 아치형 다리 밑에서는 작은 소년 둘이 서로 팔베개를 한 채 서로를 포근히 감싸 안으며 누워 있었다. 정말 배고파 죽겠어. 소년들이 말했다. 여기 누워 있으면 안 돼. 야경꾼이 외쳤다. 그러자 소년들은 빗속으로 어슬렁어슬렁 걸어갔다. 제비는 왕자에게 날아와 자기가 본 것들을 모두 들려주었다. 그러자 행복한 왕자가 말했다. 내 몸은 순금으로 덮여 있어. 그걸 모두 한 장 한 장 떼어 불쌍한 사람들에게 가져다 줘. 사람들은 늘 황금이 자신을 행복하게 해줄 거라고 생각하거든. 이번에도 제비는 왕자의 부탁대로 순금을 한 장 한 장 떼어냈다. 행복한 왕자는 마침내 칙칙한 잿빛이 되었다. 제비는 떼어낸 순금들을 가난한 사람들에게 가져다 주었다. 아이들의 얼굴에 점점 혈색이 돌았다. 아이들은 거리에서 웃고 떠들며 놀았다. 이제 빵을 먹을 수 있어. 아이들이 소리쳤다. 이윽고 눈이 내렸다. 눈이 내리고 나자 서리가 내렸다. 거리는 마치 은으로 된 세상처럼 반짝반짝 빛났다. 집 처마에는 수정 단검처럼 생긴 기다란 고드름이 대롱대롱 매달렸다. 사람들은 모두 털옷을 입고 돌아다녔다. 아이들은 진홍색 망토를 입고 얼음 위에서 스케이트를 탔다. 불쌍한 작은 제비는 점점 더 추워졌다. 하지만 왕자 곁을 떠나지 않으려 했다. 제비는 왕자를 무척 사랑했다. 제비는 제빵사가 한눈 파는 사이 빵집 문 앞에서 빵 조각을 쪼아먹고 날개를 펄럭이며 자기 몸에 온기를 불어넣었다. 하지만 자신이 곧 죽으리라는 걸 알았다. 제비는 왕자의 어깨에 한 번 날아오를 만큼만 기운이 남아있었다. 잘 있어, 친애하는 왕자. 손에 입맞춤해도 될까? 제비가 중얼거렸다. 네가 마침내 이집트로 가게 되어 정말 기뻐, 사랑스러운 제비야. 너는 이곳에 너무 오래 머물러 있었어. 내 입술에 입을 맞춰도 좋아. 나는 너를 무척 사랑하니까. 왕자가 말했다. 나는 이집트로 가지 않아. 나는 죽음의 집으로 갈 거야. 죽음은 잠과 형제라던데. 안 그래? 제비는 이렇게 말하고는 행복한 왕자의 입술에 입을 맞추었다. 그러고는 왕자의 발 옆에 툭 떨어져 숨을 거두었다. 그 순간 동상 안에서 무언가 쩍 갈라지는 기이한 소리가 났다. 마치 뭔가가 부러지는 것 같았다. 나부로 된 심장이 둘로 갈라졌던 것이다. 심장은 끔찍하게도 딱딱한 얼음덩어리 같았다. 다음 날 아침 일찍 시장이 시의원들과 광장을 걷고 있었다. 일행은 높다란 기둥 옆을 지나가다 동상을 올려다보았다.
시장이 말했다. 세상에나, 행복한 왕자가 엄청 초라해 보이는군. 정말 초라해 보이네요. 시의원들도 외쳤다. 시의원들은 늘 시장의 말에 맞장구를 쳤다. 사람들은 위로 올라가 동상을 살펴봤다. 루비가 칼자루에서 떨어져 나갔어. 사파이어 두 눈동자도 사라지고 순금도 다 벗겨져 나갔어. 거짓걸도 이보다 낫겠어. 시장이 솔직히 말했다. 거짓말도 못해요. 시의원들은 그 말을 따라했다. 게다가 발 옆에는 제비 한 마리가 죽어 있어. 새들은 이곳에 와서 죽지 못한다고 발표해야겠소. 마을 서기가 시장의 제안을 받아 적었다. 사람들은 행복한 왕자의 동상을 끌어내렸다. 더 이상 아름답지 않으니 쓸모가 없지. 미술대학 교수가 말했다. 사람들은 동상을 용광로에 넣어 녹였다. 시장은 녹인 쇠붙이로 뭘 할지 결정하려고 회의를 열었다. 물론 다른 동상을 세워야 해. 이번에는 내 동상을 세울 것이다. 아니, 내 동상을 세울 것이요. 시의원들이 제각각 말하며 서로 언쟁을 벌였다. 마지막까지도 사람들은 말다툼을 벌였다. 정말 이상한 일이네. 이 깨진 납덩이 심장은 용광로에 넣어도 녹지를 않아. 그냥 내던져 버려야겠어. 주물 공장의 공장장이 말했다. 그래서 사람들은 납덩이 심장을 쓰레기 더미에 던져버렸다. 그곳에는 죽은 제비도 누워 있었다. 도시에서 가장 귀중한 것 2개를 내게 가져오도록 해라. 하느님이 천사에게 말했다. 천사는 도시로 가서 신에게 드릴 납심장과 죽은 새를 가지고 왔다. 그러자 하느님이 이렇게 말했다. 제대로 잘 골라왔구나. 이 작은 새는 내 천국의 정원에서 영원히 노래 부를 것이다. 행복한 왕자는 내 황금 도시에서 영원히 나를 찬양할 것이다.